กุณป้อกุณแม่ กุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้นเป๋นเก๊า ขออาราธนาเจิญจวนมาปกปักฮักษาป้อแม่ปี้น้อง ลูกเต้าหลานเหลนวงศาคณาญาติ ปู่ป้าน้าอา มิตรแก้วสหาย ป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ท่านสาธุชนคนดีผู้รับฟังรายก๋านนี้ทุกท่าน ขอหื้อท่านตังหลายมีความสุขก๋าย มีความสุขใจ๋ เหมือนกั๋นกู้คู่กู้คนตลอดกาลนาน วันนี้ก็เหมือนกู้วันกู้วัน ตี้ต้านตังหลายอยู่บ้านอยู่จองตั้งอกตั้งใจ๋ใค่ฟัง ก๋านเอาธรรมะในพระพุทธศาสนามาบรรยาย หื้อต้านตังหลายได้ฟัง ขอขอบคุณและยินดีกับกู้คนกู้คน ตี้มาเยี่ยมมาเยียนเถิงวัดเถิงวา อยู่ไก๋แต่บ่เกยหันหน้าหันต๋า เป๋นลูกศิษย์ลูกหา เคารพนับถือกั๋นโดยตรง เพราะก๋านได้ฟังธรรมะ จาใดก็ต๋ามเต๊อะ ปี้น้องตังหลายเหย ก่อนตี้จะได้ฟังธรรมะต่อไปนี้ ขอเจิญจวนปี้น้องตังหลาย ได้ไหว้พระ หื้อเป๋นสิริมงคลกับเนื้อกับตั๋วในวันนี้เหียก่อนเน่อ ว่าตวยตุ๊ลุงเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ป าหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ขอหื้อบุญฮักษาปี้น้องตังหลายตี้ได้ร่วมกับตุ๊ลุงไหว้พระพุทธเจ้า พระธรรม พระสงฆ์ หื้อเป๋นสิริมงคลทุกคนเน่อ ลำดับต่อนี้ไป จะได้นำเอาธรรมะในตางพระพุทธศาสนามาบรรยาย หื้อปี้น้องตังหลายได้ฟัง เพื่อนำเอาธรรมะนี้ไปประพฤติปฏิบัติ คนเฮานี้กั๋วต๋ายเหมือนกั๋นกู้คน เหมือนกับสิงสาราสัตว์ก็อย่างเดียวกั๋น ก็กั๋วต๋าย คนเฮานี้หวังร่ำหวังรวยเหมือนกั๋นกู้คน แต่ว่าธรรมชาติคือจะตากรรม สร้างสรรค์มาบ่หื้อเหมือนกั๋น ผิดแผกไปคนละอย่างละอย่าง ถ้ารวยเหียหมดก็บ่มีคนจ๋น ถ้าจ๋นเหียหมดก็บ่มีคนรวย บ่มีหยังเป๋นเครื่องวัด เหมือนกับน้ำ ถ้าเดือนใดฝนตกแบบหน้ากลางวสา น้ำก็นัก น้ำก็นองขึ้น ถ้าเข้าหน้าหนาว น้ำก็ลดลง เข้าหน้าแล้ง อย่างบ่าเดี่ยวน้ำก็ไหลน้อย เอายามมันว่า เอาเวลามันว่า เอาความขยันหมั่นเพียรมันว่า จะไปหื้อเหมือนกั๋นหมดก็บ่ม่วน ปี้น้องตังหลายลองสังเกตผ่อ ตี้ใดถ้ามีคนรวยเหียหมด บ่ใค่ยอมหัวกั๋น บ่ใค่ฟังกำกั๋น ใจ๊ก๋านบ่ได้ มีก๋านมีงานจะมาล้างถ้วยล้างจ๊อน มาจ้วยดาขันโตก จ้วยเยียะว่าเยียะกิ๋น บ่ได้ เพราะต่างคนต่างรวยเหียหมด จ๋นได้ไปซื้อของเปิ้นมากิ๋น บ่จ้วยกั๋น อย่ามาปูเสื่อปูสานนี่บ่ได้ ต่างคนต่างรวย มันบ่ม่วน ตุ๊กข์ยากอับจ๋นเหียหมด แป๋งหยังก็นานแล้ว เพราะว่าไปเก็บเงินเก็บทองบริจาคกับใผก็บ่ได้ มันต้องสูนสันอุ่นอานกั๋น เปิ้นตึงฮ้องว่าโลก เพราะฉะนั้น ใผจะไปน้อยใจ๋ ใผจะไปเสียใจ๋ เมื่อเฮาฮู้ธรรมชาติมันเป๋นไปอย่างนั้น ต้นไม้แต่ละต้นก็มีหลายอย่าง บ่ใจ้เหมือนกั๋นหมด อย่างพริกเนี่ยก็มีหลายอย่าง พริกแต้ก็มี พริกน้อยก็มี พริกเม็ดใหญ่ก็มี พริกเผ็ดก็มี พริกบ่เผ็ดก็มี ขึ้นต้นว่าพริกมันตึงเผ็ด บ่ใจ้ บ่าเดี่ยวนี้มีพันธุ์พริก พันธุ์ตี้มันบ่เผ็ด มันมีหลายอย่าง บ่เหมือนกั๋น บางคนก็กึ๊ดยาว บางคนก็กึ๊ดสั้น จะเอาหยังมาเป๋นเครื่องตัดสินใจ๋ ปี้น้องตังหลายเหย เอาธรรมะกำสอนในตางพระพุทธศาสนาเนี่ยมาตัดสินใจ๋ ถ้าบ่อย่างอั้นเฮาจะเยียะไปกู้อย่างกู้อย่าง เป๋นครูเหมือนกั๋น เข้าทำก๋านทำงานวันเดียวกั๋น เดือนเดียวกั๋น ปี๋กั๋น บางคนอาชีพครูนี่ร่ำรวยขึ้น บางคนนี่บ่ร่ำรวย เป๋นหนี้เป๋นสินเดือนต่อเดือน เพราะว่าทัศนะมันบ่ตรงกั๋น เมื่อเจ๊าบ่าเดี่ยวนี้เย็นสบาย อาบน้ำก็บ่หนาว ฮ้อนก็บ่ฮ้อน ขวายมาหน้อยฮ้อนแล้ว เพราะตะวันมันออกมา เตี้ยงปุ้นบ่ายปุ้น โอ้ ซ้ำฮ้าย อยู่ไหนกิ๋นไหนปะบ่ได้ ทำก๋านทำงานบ่ใค่ไหว ก็เพราะเหตุว่าธรรมชาติมันเป๋นไปอย่างอั้น เมื่อค่ำมาตะวันแลงมาหน้อยก็เย็นมาหน้อย เมื่อคืนก็อุ่นๆ ไว้ มันเป๋นธรรมชาติอย่างเอี้ย วันนี้ตุ๊ลุงจะได้นำเอากำบ่าเก่าตี้เปิ้นว่าไว้มาเสนอหื้อปี้น้องตังหลายฟัง มีกำโบราณบทนึ่งกล่าวไว้ว่า หมูเปิ้นจะหาม อย่าไปเอาไม้กานไปสอด แต่ก่อนนี้มีก๋วย เอาใส่หมูน้อย แล้วเปิ้นจะหามไปขาย หามไปเปลี่ยนคอกมัน ไล่มันบ่เข้าก็ต้องหาม เอาใส่ก๋วยไปเทไว้ในคอก จะหามไปตี้อื่นก็ดี มันปลอดภัยดี หมูก็บ่ต้องเดิน แล้วเปิ้นจะหามอยู่หั้นแล้ว เปิ้นบอกว่าอย่าไปเอาไม้กานไปสอดหื้อเปิ้น เปิ้นจะหามคนเดียวเปิ้น กำอันนี้หมายความว่า คนเฮาเปิ้นจะเยียะ เปิ้นจะทำของเปิ้นหั้น เฮาจะไปฟั่งกะลัด ไปฟั่งแกล้งเปิ้น บางคนนี่เอาใจ๋ตั๋วเองว่าชอบแกล้งเปิ้น เปิ้นจะทำ ไปห้ามเปิ้น มันเป๋นนิสัยของคน ถ้าใผมีนิสัยอย่างอี้ หื้อแก้ไขเหีย แม่ญิงกับป้อจายเปิ้นอู้กั๋นหั้นละ เปิ้นจะเอากั๋นละ เปิ้นตกลงกั๋นหั้นละ ป้อจายแถมคนนึ่งไปจุไปสุยเปิ้น ไปคุยของเปิ้น ไปขวางตางของเปิ้น จะเอาแฟนเปิ้น เอาตั๋วแม่เปิ้นมาเป๋นตั๋วแม่ตั๋ว อันเนี้ย อายุจะสั้น ข้างจะเป๋นเฝ่า ไปแกล้งเปิ้น เปิ้นจะได้ดิบได้ดีอยู่หั้นแล้ว ไปแกล้ง มันบ่ใจ้เดือดร้อนเฮาคนเดียว เดือดร้อนตึงหมู่ อย่างตี้เฮาฮู้กั๋นเนี้ย บ้านเมืองตี้เปิ้นว่าเดือดร้อนกั๋น เดือดร้อนเปียบ้านเฮาแป๊ เฮาบ่ฮู้เรื่องฮู้ราว เฮาเดือดร้อนตวย เปิ้นจะทำงานของเปิ้น แล้วก็ไปแกล้งเปิ้นเหีย ไปคัดค้านเปิ้นเหีย เปิ้นว่าคนใดมีนิสัยอย่างอี้ จะไปเยียะ จะไปทำ เปิ้นจะทำก็ป่อยเปิ้นทำ ถ้ามันบ่ดี ก็ตั้งขวางเหียหน้อย มันจะเดือดร้อน บ่ใจ้ว่าตวยใจ๋เปิ้นเหียหมด สมมติว่าเปิ้นจะไปฆ่าคนเนี่ย อันนี้มันหนตาง